เลี้ยงผีวันพระ หรือว่าเลี้ยงเหล่าสัมภเวสีนะครับ นอกพื้นที่บ้านของเฮา มื้อนี้วันพระน้อย อาจารย์คำลำโขงก็เตรียมข้าวปลาอาหารนะครับ ขาดบ่ได้เลยเด้ ธูปหนึ่งดอกนะครับ แล้วก็บุหรี่หนึ่งม้วนนะครับ น้ำเปล่า คำบอกกล่าวก็คือ อิทังเม สัมภเวสีนัง โหตุ สุขิตา โหตุ สัมภเวสีนัง ให้เขาเป็นสุขเป็นสุขนะครับ เป็นมิตรต่อกัน ให้เขาเนี่ยซ่อยเหลือเกื้อกูลเฮานะครับ ให้บ่เป็นศัตรูกันว่าเถอะไปนะครับ แล้วก็สัมภเวสีผีทั้งหลายก็จะเลี้ยงอยู่นอกพื้นที่เนาะ หน้าบ้านหน้าร้านต่างๆ ส่วนนะครับ ผู้ใดที่ติดตามหลวงปู่ศิลา ติดตามการไหว้เจ้าที่ ที่เพิ่นเขียนเป็นลายมือเพิ่นน่ะ เป็นกระดาษนะครับ อันนั้นไหว้เจ้าที่เนี่ย ไหว้ในพื้นที่ของเรานะทุกคน ถ้าบ่มีพื้นที่ก็ไหว้ในเฮือนนั่นแหละครับ ก็จะเตรียมข้าวเหนียวสี่คำนะครับ กล้วยสี่คำ คำหมากสี่คำ บุหรี่สี่ม้วนนะครับ ดอกไม้สี่คู่ แล้วก็จุดธูปสี่ดอกเด้ทุกคนนะครับ เพิ่นก็แนะนำคาถาให้ก็คือว่า อิติ สุคะโต อะระหัง พุทโธ นะโม พุทธายะ ปัทวี คงคา พระภูมะเทวา ขะมามิหัง อันนี้คำไหว้ ท่องบ่ได้ก็ให้ตั้งภาษาไทยนั่นล่ะ บอกกล่าวเจ้าที่ เสร็จแล้วคำลาก็ เสสัง มังคะลายาจามิ นะ เอาไปเฮ็ด เอาไปอธิษฐาน เอาไปไหว้นะครับ เฮ็ดได้เลย บ่ว่าจะเป็นเลี้ยงผีสัมภเวสีนอกพื้นที่ในวันพระ แล้วก็ไหว้เจ้าที่ทุกวันพุธ หรือว่ามื้อที่เฮาเกิดนะครับ เฮงดังปังสู่ผู้ทุกคนเด้อ สาธุครับ